الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، ومن سار على نهجه واستن بسنته إلى يوم الدين. أما بعد. باب الاعتكاف وقيام رمضان. އިޢުތިކާފް ކުރުމާ އަދި ރަމަޟާން މަހުގެ ޤިޔާމް ކުރުމުގެ ވާހަކަ ނަންގަތް ބާބު. އަދި މި ބާބުގަ ބަޔާންވެގެން ވާނީ އިޢުތިކާފުގެ މައްސަލަތަކާ އަދި ރަމަޟާން މަހުގެ ޤިޔާމް ނުވަތަ ތަރާވީޙުގެ މައްސަލަތައް. އިޢުތިކާފުގެ މާނަޔަކީ ތަނެއްގަ މަޑުކުރުން. މީހާ ތަނެއްގަ މަޑުކުރުން. އެއީ އިޢުތިކާފުގެ މާނަޔަކީ. ދެން ޝަރުޢީ މާނަޔަކީ މިސްކިތުގަ ވަކި ކައިފިޔަތެއްގަ ވަކި ނިޔަތެއްގަ މަޑުކުރުން. މިސްކިތުގަ. ދެން އިޢުތިކާފުގެ އެންމެ މަދުމިނީ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އެއްދުވަސް. އަދި ގިނަމިނުގަ ހައްދެއް ނެތް. ގިނަމިނުގަ ހައްދެއް ނެތް. ދެކަ އެންމެ މުސްތަޙައްބުވެގެން ވަނީ 10 ދުވަސް އިޢުތިކާފް ކުރުން. އެއީ އެންމެ މުސްތަޙައްބުވެގެން ވަނީ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢާންމު ގޮތެއްގަ ރަމަޟާން މަހުގެ ކޮންމެވެސް ދިހައެއްގަ އިޢުތިކާފް ކުރައްވަނީ. ޢާންމު ގޮތެއްގަ ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ. އެއީ ފަހު ދިހައެއްގަ އެންމެ މާތްވެގެން ވަނީ ރަމަޟާން މަހުގެ ފަހު ދިހައެއް. އެހެންކަމުން އެކަލޭގެފާނު ފަހު ދިހައެއް އެއްކޮށް ހޭދަ ކުރައްވަނީ މިސްކިތުގަ. ރަމަޟާން މަހުގެ ފަހު ދިހައެއް އެއްކޮށް ހޭދަ ކުރައްވަނީ މިސްކިތުގަ. ދެން އިޢުތިކާފަށް އިންނަ އިރުގަ އެއީ މިސްކިތުގަ އިނުން. ދެން އޭގެ އެބަހުރި ބައެއް ޙުކުމްތައް. އެހެން ނަމަވެސް މިހާރު ބައެއް މީހުން އެގޮތަކަށް ކަންތައް ނުކުރޭ، ޢަމަލެއް ނުކުރޭ. އެއީ މިސްކިތުގަ ޓެންޓު ޖެހުން. މިހާރު އިޢުތިކާފަށް އިންނައިރު މިސްކިތުގަ އެބަޖެހޭ ޓެންޓެއް ވެސް ޖަހަން އަސްލު. އެއީ އޭނަ ރޭގަނޑު ވެސް ހޭދަ ކުރާނީ މިސްކިތުގަ ވިއްޔާ. މިހާރުވެސް ބައެއް ގައުމުތަކުގަ، އިސްލާމީ ގައުމުތަކުގަ އެގޮތަށް ހުރޭ އިންތިޒާމު ކޮށްފަ މިސްކިތްތަކުގަ. އެއްފަޅީގަ ޓެންޓުތައް ޖަހާފަ. ދެން ޓެންޓުގެ މުރާދަކީ މީހަކަށް ބޮޑު ގެއެއްވަރުގެ ގޮޅިއެއް ލިބުމެއް ނޫން. އޭނައަށް ހަމައެކަނި އޭނައަށް އިނދެވޭ ވަރުގެ ގޮޅިއެއް މިސްކިތުގަ ލިބުން. އޭނައަށް ހަމައެކަނި އިނދެވޭ ވަރުގެ ގޮޅިއެއް ލިބުން. އެއީ އަޅުގަނޑުމެން ޕާކިސްތާނުގަ އުޅުނުއިރުގަވެސް އެތާނގަވެސް މިސްކިތުގަ ހުރޭ އިންތިޒާމު ހަމަޖައްސާފަ ހަމަ އެ ޓެންޓަށް ޚާއްޞަކޮށް ފޮތި ހަދާފަ އިންނަނީ. ވަރަށް ބޯ ފޮތިގަނޑެއް އެ މިސްކިތުގެ އެއްފަޅީގަ އިންނާނީ ދަމާފަ، ދެން އިންނާނީ ބައިކޮށްފަ. ދެން އިޢުތިކާފަށް ތިބޭ މީހުން ނަން ނޯޓު ކުރާނީ. ނަން ނޯޓު ކޮށްފަ އިޢުތިކާފަށް އިންނަނީ. މިހާރު މަސްޖިދުއް ނަބަވީ ތަންތާނގަ އިޢުތިކާފަށް އިންނަ މީހުން މިހާރުވެސް ޖެހޭ ނަން ނޯޓު ކުރަން. މިހާރުވެސް ޖެހޭ ނަން ނޯޓު ކުރަން މަސްޖިދުއް ނަބަވީގެ އިޢުތިކާފަށް ތިބޭ މީހުން. އެހެންނަމަވެސް މަސްޖިދުލް ޙަރާމުގަ އިޢުތިކާފަށް ތިބޭ މީހުން ނަން ނޯޓު ކުރާކަށް ނުޖެހޭ. އެއަށްވުރެ މާ ގިނަ އެތާނގަ. ނަން ނޯޓު ކުރިޔަސް ބޮއްސުން ލައިގެން ދާނެ އެތާނގަ. އެމަ އެތާނގަ އެގޮތަކަށް ނަން ނޯޓެއް ނުކުރޭ. ދެން އެއްވެސް ޚައިމާއެއްވެސް ނުޖަހާ، ޓެންޓެއްވެސް ނުޖަހާ އެތަންތާނގަ. އެއީ ޓެންޓު ޖަހަން ވެއްޖެ މުޅި މިސްކިތުގަ ޖަހަން ޖެހޭނެ އެތާނގަ. އެވަރަށް މީހުން ތިބޭނެ އިޢުތިކާފަށް. އެހެންވެ އެތަންތާނގަ ޓެންޓެއް ނުޖަހާ. ދެން އެމީހަކު އެ އޮންނަ ތަނެއްގަ ނިދުން ވެސް އޮންނާނެ. ކޮންމެއަކަސް އިޢުތިކާފަށް މިސްކިތުގަ އިންނައިރު މުހިއްމު ބޭނުމެއް ޖެހިގެން މެނުވީ މިސްކިތުން ނިކުމެގެން ނުވާނެ. އެއީ މިސާލަކަށް ޤަޟާ ޙާޖާ ކުރުމަށް ނުވަތަ ފެންވެރުމަށް ނުވަތަ ކާއެއްޗިހި ހާރު ކެއުމަށާ، ރޯދަ ވީއްލުމަށާ. މިހާރު ދެން މިސްކިތްތަކުގަ ހުންނަނީ އެ އިންތިޒާމު ވެސް ހަދާފަ. ހާރު ކެއުމާ ރޯދަ ވީއްލުން ހުންނަނީ މިސްކިތްތަކުގަ ހަދާފަ އިންތިޒާމު. ދެން އެހެންވީމަ ހަމައެކަނި އޭނައަށް ނިކުންނަން މި ޖެހެނީ ފާހާނަ ކުރަން ނުވަތަ ޤަޟާ ޙާޖާ ކުރަން. މިބުނީ ފެންވަރަން. މިކަހަލަ ކަންތައްތަކުގަ ނިކުންނަން ޖެހެނީ. ބައެއް މިސްކިތްތަކުގަ ހުރޭ އެ ނިޒާމު ވެސް ހަދާފަ. މިސާލަކަށް މަސްޖިދުއް ނަބަވީގަ ހުންނާނެ އެ ފާހާނަތަކު ތެރޭގަ ފެން ވެސް ވެރެން ހުންނާނެ. އެއީ ފެންޑާ ތެރޭގަ އޮންނާނެ ފާހާނަތައް މަސްޖިދުއް ނަބަވީގަ. އަދި މަސްޖިދުލް ޙަރާމުގަ ވެސް ހުންނާނެ ފެން ވެރެން ފާހާނަތަކުގަ. މިހާރު ރޯދަ ވީއްލުމާ ހާރު ކެއުމުގެ ނިޒާމު ވެސް ހުންނަނީ މިސްކިތްތަކުގަ ހަމަޖެހިފަ. އެމަ މިހާރު ކޮންމެހެން ނިކުންނާކަށް ނުވެސް ޖެހޭ މިސްކިތަކުން. އެއީ އިޢުތިކާފަކީ. އިޢުތިކާފަކީ، ދެން މިސާލަކަށް ބައެއް ފޮތްތަކުގަ ލިޔެފަ އޮންނަނީ ހިނދުކޮޅެއް ވެސް އިޢުތިކާފަކަށް ފުދޭނެއޭ. ހިނދުކޮޅެއް ނުފުދޭނެ އިޢުތިކާފަކަށް. އެހެން ނޫނީ އިޢުތިކާފު މިހެން މިސްކިތުގަ ތިބުމަށް ވެސް އިޢުތިކާފު ކިޔަންވީ. އެކަމަކު އެއްވެސް މީހަކު އިޢުތިކާފެކޭ ކިޔާފައެއް ނެތް މިހެން ތިބޭ ތިބުމަކަށް މިސްކިތަކު. އިޢުތިކާފުގެ މަދުމިނީ އެއްދުވަސް. އޭގެ ދަލީލަކީ ޢުމަރުގެފާނުގެ ރިވާޔަތެއް. ޢުމަރުގެފާނު ވިދާޅުވަނީ، ﷲ ގެ ރަސޫލާއޭ، ތިމަންކަލޭގެފާނު ޖާހިލިއްޔަ ޒަމާނުގަ، އެބަހީ އިސްލާމުގެ ކުރީގަ، ނަދުރެއް ބުނެފަ ވެއްޖެ މަސްޖިދުލް ޙަރާމުގަ އިޢުތިކާފު ކުރުމަށް. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، "أوف بنذرك"، ކަލޭގެފާނުގެ ނަދުރު ފުއްދާށޭ. އެއްދުވަހު އިޢުތިކާފަށް ހުރުމަށް އެކަލޭގެފާނު ވަނީ ނަދުރެއް ބުނެފަ. ޙަދީޘްފުޅު ކުރައްވަނީ ނަދުރު ފުއްދާށޭ. އެކަލޭގެފާނު ނަފީއެއް ނުކުރެއްވި. އެހެން އެއްދުވަސް ޢިލްމުވެރިން ވިދާޅުވަނީ އެންމެ މަދުމިނީ އެއްދުވަހޭ. ދެން އެންމެ މުސްތަޙައްބުވެގެން ވަނީ އެއީ 10 ދުވަސް. 10 ދުވަސް. އެއީ ރަމަޟާން މަހުގެ 20 ވަނަ ދުވަހުގެ އަސުރު ނަމާދު ކޮށްގެން މިސްކިތަށް ވަންނާނެ. އަސުރު ނަމާދު ކޮށްގެން މިސްކިތަށް ވަން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. ދެން ބައެއް ޢިލްމުވެރިން އެބަހުރި ވިދާޅުވެފަ މަޣްރިބް ނަމާދު ކޮށްގެންނޭ، ބައެއް ޢިލްމުވެރިން އެބަހުރި ވިދާޅުވެފަ ފަތިސް ނަމާދު ކޮށްގެންނޭ. ކޮންމެއަކަސް ޢިލްމުވެރިން ވިދާޅުވަނީ އެންމެ ރަނގަޅު ގޮތަކީ އެއީ އަސުރު ނަމާދު ކޮށްގެން މިސްކިތަށް ވަނުމޭ. باب الاعتكاف وقيام رمضان. عن أبي هريرة رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم قال: من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. متفق عليه. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ ކަލޭފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، ރަމަޟާން މަހުގަ އީމާންކަމާ އެކު އަދި ސަވާބަށް އެދޭ ޙާލުގަ ޤިޔާމު ކޮށްފި މީހާ ދަންނާށޭ. ރަމަޟާން މަހުގެ ރޭގަނޑު ޤިޔާމު ކޮށްފި މީހާ ދަންނާށޭ. غفر له ما تقدم من ذنبه، އޭނަގެ އިސްވެދިޔަ ފާފަތައް ފުހެވިގެން ދާނެ. އެބަހީ ކުދި ފާފަތައް. އިސްވެދިޔަ ފާފަތައް ފުހެވިގެން ދާނެ ރަމަޟާން މަހު ޤިޔާމު ކޮށްފިއްޔާ. އެބަހީ ރަމަޟާން މަސް އެއްކޮށް. ރަމަޟާން މަސް އެއްކޮށް އޭނާ ރޭގަނޑު ޤިޔާމު ކޮށްފިއްޔާ، އެބަހީ ތަރާވީޙު ނަމާދު. މިހާރު ބުނާނަމަ ތަރާވީޙު ނަމާދު ކޮށްފިއްޔާ އަދި އީމާންކަމާ އެކު، އެބަހީ އީމާންވެ ހުރެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދި ސަވާބަށް އެދޭ ޙާލު، އެބަހީ އިޚްލާޞްތެރިކަމާ އެކު. އިޚްލާޞްތެރިކަން ހުރެ އެކަން ކޮށްފިއްޔާ އޭނާގެ އިސްވެދިޔަ ހުރިހާ ކުދި ފާފަތަކެއް ފުހެވިގެން ދާނެ. ކުރިން ވެސް ދެންނެވުނު ފަދައިން މިގޮތަށް ފާފަތައް ފުހެވިގެން ދޭ ރިވާޔަތްތަކުގަ ބަޔާންވެގެން އެ ވަނީ އެއީ ކުދި ފާފަތައް. އެ ބޮޑެތި ފާފަތައް ފުހެވިގެން ދާނީ ތައުބާވީމަ. ތައުބާޔާ އެކުގަ ބޮޑެތި ފާފަތައް ފުހެވިގެން ދާނީ. عن عائشة رضي الله تعالى عنها قالت، ބޮޑެތި ފާފަތަކުގެ އިތުރަށް އިންސާނާ ހާދަ ފާފައެއް ކުރޭ ރެޔާ ދުވާލު އެނގޭތަ؟ ހާދަ ފާފައެއް ކުރޭ. ލޮލުން ފާފަތައް ކުރެވޭ، ކަންފަތުން ފާފަތައް ކުރެވޭ، އަތުން ފައިން ފާފަތައް ކުރެވޭ، ދުލުން ފާފަތައް ކުރެވޭ، ބައިވަރު ފާފަތައް. އެތައް ހާސް ފާފައެއް އޮންނާނެ އޭނަ ކުރެވިފަ ދުވާލަކު އިންސާނާޔަށް. އެ ކުދި ފާފަތައް ފުހެވިގެން އެބަ ދޭ ރަމަޟާން މަހުގެ ޤިޔާމް އީމާންކަމާ އަދި ސަވާބަށް އެދޭ ޙާލުގަ އޭނާ ކޮށްފިއްޔާ އެ ފާފަތައް ފުހެވިގެން އެބަ ދޭ. عن عائشة رضي الله تعالى عنها قالت: كان رسول الله صلى الله عليه وسلم إذا دخل العشر، أي العشر الأخيرة من رمضان، شد مئزره وأحيا ليله وأيقظ أهله. متفق عليه. މާތް ﷲ ރަސޫލު ޢާއިޝަތުގެފާނު ކިބައިން ރިވާޔަތްވެގެން ވަނީ އެކަމަނާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފަހު ދިހައެއް ވަންނަ ހިނދު، ރަމަޟާން މަހުގެ ފަހު ދިހައަކަށް އަޅާ ހިނދުގަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިޒާރު ކޮޅު ވަރުގަދަޔަށް ބަނދެލައްވައޭ. އިޒާރު ކިޔަނީ ތިރިގަންނަ އެއްޗަށް. وأحيا ليله، އަދި މުޅި ރޭ އެއްކޮށް އިޙްޔާ ކުރައްވައޭ. وأيقظ أهله، އަދި އަހުލުވެރިން ހޭލައްވައޭ. ފަހު ދިހައެއް ވަންނަ ހިނދުގަ، ރޭގަނޑުގެ ފަހު، ރަމަޟާން މަހުގެ ފަހު ދިހައަކަށް އަޅާ ހިނދުގަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިޒާރު ބަނދެލައްވައޭ. އޭގެ މުރާދަކީ އަޅުކަމަށް ރަނގަޅަށް ތައްޔާރުވެލައްވައޭ. وأحيا ليله، އަދި ރޭގަނޑު އެއްކޮށް އިޙްޔާ ކުރައްވައޭ. އަޞްޙާބު ބޭކަލުން ވިދާޅުވަނީ، ރޭގަނޑު އެކަލޭފާނު ދަމު ނަމާދު ކުރައްވަނީ ހާރު ކެއުމާ ހަމަޔަށް. އެ ފައްޓަވާ ގޮތަށް އެކަލޭފާނު ހާރު ކެއުމާ ހަމަޔަށް ޤިޔާމު ކުރައްވައޭ. އެއީ ބައެއް އަޞްޙާބު ބޭކަލުން ވިދާޅުވެފަ އެބަހުރި ތިމަންނަމެން ބައެއް ރޭރޭ އެކަލޭފާނު ކައިރީގަ އެބަ ޖައްސަމު ނަމާދަށް. ހިތަށް އަރައޭ ނުޖެއްސުނު ނަމައޭ. ދިގުކަމުން ޤިޔާމު. އެކަލޭފާނުގެ ޤިޔާމު ދިގުކަމުން ޤިޔާމުލް ލައިލު މި ކިޔަނީ ވެސް އެ ނަމާދަށް. އެއީ ރޭގަނޑުގެ ޤިޔާމު. ޤިޔާމުގެ މާނައަކީ ކޮޅަށް ހުރުން. ކޮޅަށް ގިނަ ވަގުތު ހުރެވޭނީ ޤިރާއަތް ދިގު ކުރީމަ. މިހާރު އަޅުގަނޑުމެން މިތަންތާނގަ މި ކުރާ ތަރާވީޙު ނަމާދުގެ އެއްވެސް މަޤްޞަދެއް ނެތް އެއަކު. ހަމަ ކޮންމެ ރަކުޢަތެއް، ދެވަނަ ރަކުޢަތެއް ޤުލް ހުވައްލާހު އަޙަދު. ހަމަ އެހާ ހަލުވިކޮށް އަނެއްކާ މީހަކަށް ތަސްބީޙައެއްވެސް ކިޔަނީއެއްނު. އެހާ ހަލުވިކޮށް ހީވަނީ ރަސްމެއް އަދާ ކުރެވޭހެން. އެގޮތަށް މިދަނީ. އެއެއްނު ރޭގަނޑުގެ ޤިޔާމުގެ މަޤްޞަދަކީ އެއީ ޤުރުއާން ދިގުކޮށް ކިޔެވުން. އެ ނަމާދަށް އެބަހުރި ޤުރުއާނޭ ވެސް ކިޔެފަ. وقرآن الفجر. ޤުރުއާނޭ އެބަހުރި ކިޔެފަ. އެ ނަމާދަށް. ހަމައެކަނި ޤުރުއާން. އެ ނަމާދަކީ ޤުރުއާނެއް. އެބަހީ ދިގުކޮށް ކިޔަންޖެހޭ ނަމާދެއް. އެއީ އެހެން ތަންތާނގަސް ބައެއް މިހާރު އިސްލާމީ ބައެއް ޤައުމުތަކުގަ ރޯދަމަހަށް ކޮންމެ މިސްކިތަކަށް ވެސް ލިބޭތޯ ބަލާނެ ޙާފިޡެއް، ޤުރުއާން ޙާފިޡެއް. އެއީ ހަތިމު ކުރުމަށްޓަކާ. ރޯދަމަހުގަ ހަތިމު ކުރުމަށްޓަކާ ޙާފިޡެއް ލިބޭތޯ ބަލާނެ. ދެން އަދި ނުލިބެއްޖިއްޔާ އެބަހުރި ބަލާގެން ކިޔެވުން ވެސް ހުއްދަ ކުރައްވާފަ އެބައޮތް އަނެއް ތަރާވީޙު ނަމާދުގަ. އެއީ ޢާއިޝަތުގެފާނު ކިބައިން ރިވާޔަތް ވަނީ އެކަމަނާގެ ޣުލާމެއް އިމާމަކަށް ބަހައްޓަވަނީ، އެކަލޭގެފާނު ޤުރުއާން ވިދާޅުވަނީ ބަލައިގެން. އެ އަންހެން ބޭކަނބަލުންނަށް ތަރާވީޙް ކޮށްދިނުމަށްޓަކާ އެ ބަހައްޓަވާ ޣުލާމް އޭނަ ބަލައިގެން ކިޔަވަނީ. އެއީ ހިތުދަސް ނޫންވީމަ، ޤުރުއާން އެއްކޮށް ހިތުދަސް ނޫންވީމަ. ދެން ކޮންމެއަކަސް ޤިޔާމުއްލައިލްގެ މަޤްޞަދަކީ ދިގުކޮށް ކިޔެވުން. ޤުރުއާން ހިތުދަސް ނުވެއްޖެކާ ދިގުކޮށް ނެތް ކިޔެވޭކަށް، ހިތަކުންނެއް ނޭނގެ. އެހެން ވެއްޖެ ބަލައިގެން ކިޔެވުން އޮތީ ހުއްދަ ލިބިފަ. އެހެންމަ ދަމު ނަމާދު އެއީ ނުވަތަ ޤިޔާމުއްލައިލް ނުވަތަ މިހާރު ކިޔޭ ގޮތުގަ ނަމަ އެ ތަރާވީޙް ނަމާދު އެއީ މިގޮތަކަށް ނޫން ހަގީގަތުގައި ކުރަން ޖެހޭނީ. މި ކުރެވޭ ގޮތަކަށް ނޫން، ކުރުކުރުކޮށް. އަލްހާކުމުއްތަކާސުރު ކޮންމެ ރެޔަކު، ކޮންމެ ރެޔަކު، ކޮންމެ ރެޔަކު އަލްހާކުމުއްތަކާސުރު. އެހެނެއް އެއްވެސް ތަނަކު އަދި އަޅުގަނޑުމެން ނުދެކެމު ދިވެހިރާއްޖެ ފިޔަވާ އެގޮތަށް ކަންތައް ކުރާ ތަނެއް. އެއްވެސް ގައުމަކުން ނުދެކެމު. އިސްލާމީ. ހަމަ އެހެން ތަންތާވެސް ކުރަނީ އެނގޭ މިންވަރަކަށްވެސް ގުރުއާން، މިސާލަކަށް ފަސް ފޮތް އެނގޭ މީހުން އެ ފަސް ފޮތުން ތަރާވީޙު ކުރާނެ. ފަސް ފޮތް އެނގޭ މީހުން. މިސާލަކަށް ހިތުން ކިޔަވަން ބޭނުން ވެއްޖެޔާ ފަސް ފޮތް ހިތުދަސް މީހުން ފަސް ފޮތުން. މިސާލަކަށް ކޮންމެ ރެޔަކު މިސާލަކަށް ބައި ފޮތް. ބައެއް ތަންތާން ކުރާނެ ބައި ފޮތްވެސް. އެއީ ރޯދަމަސް ނިމެން ވާއިރަށް 15 ފޮތް ކިޔޭނެ. އެކަމު ގިނަ ތަންތާނގަ މި ކިޔަން ރެޔަކު ފޮތެއް. އޭރުން ރަމްޟާން މަސް ނިމޭ އިރުގަ ހަތިމު ކުރެވޭނެ. ވަރަށް ގިނަ މިސްކިތްތަކުގަ މަސައްކަތް ކުރާނެ ހަތިމު ކުރެވޭތޯ ރަމްޟާން މަސް ނިމޭ އިރު. އެއީ ރަމްޟާން މަހާ ޤުރުއާނާ ހުރި ގުޅުމުގެ ސަބަބުން. އެއީ ކުރީގެ އިމާމުން، ޢިލްމުވެރި އިމާމުވެރި ބޭކަލުން، އެބޭކަލުން ރޯދަމަސް އަންނަ އިރުގަ އެބޭކަލުން ދަރުސް ދިނުން ހުއްޓާލައްވާ، ދަރުސް ދެއްވުން ހުއްޓާލައްވާ. އެއީ ކީއްކުރަން؟ ޤުރުއާނަށް ހުސްވުމަށްޓަކާ، ޤުރުއާން ކިޔެވުމަށް. ބައެއް ބޭކަލުން ދުވާލަކު ހަތިމެއް ކުރައްވާ، އިމާމް ޝާފިޢީ ދުވާލަކު ހަތިމެއް ކުރައްވާ ބޭކަލުން. ރަމްޟާން މަހު ދުވާލަކު ހަތިމެއް. އަޞްޙާބު ބޭކަލުންގެ ތެރޭ އެތައް ބޭކަލަކު ތިއްބަވާ ރަމްޟާން މަހުގެ ކޮންމެ ދުވަހަކު ހަތިމެއް ކުރައްވާ ބޭކަލުން. އެއީ ރަމްޟާން މަހުގެ ޤުރުއާން، ރަމްޟާން މަހަކީ ޤުރުއާނާ ގުޅުން ހުރި މައްސަރެއް ކަމުގަ ވާތީވެ، އެއީ ޖިބްރީލް ޢަލައިހިއްސަލާމް ވެސް ކޮންމެ ރަމްޟާން މަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގަނެ އެކަލޭގެފާނަށް ޤުރުއާން މުރާޖާ ކޮށްދެއްވުމަށްޓަކާ. ޤުރުއާން މުރާޖާ ކޮށްދެއްވުމަށްޓަކާ. ސަބަބަކީ އެކަލޭގެފާނަކީ ބަލައިގެން ކިޔަވާ ވިދާޅުވަން އެނގިލައްވާ ބޭކަލެއް ނޫން އެއީކީ. އެހެންވެ ޖިބްރީލް ޢަލައިހިއްސަލާމް ކޮންމެ ރަމްޟާން މަހަކު ޤުރުއާން މުރާޖާ ކޮށްދެއްވުމަށްޓަކާ ވަޑައިގަންނަވާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކޮންމެ ރަމްޟާން މަހަކު. އެމަ ރަމްޟާން މަހަކީ އެ ޤުރުއާނާ ވަރަށް ގުޅުން ހުރި މައްސަރެއް. ތަރާވީޙު ނަމާދަކީ އެ ޤުރުއާން ދިގުކޮށް ކިޔަވަން ޖެހޭ ނަމާދެއް ހަގީގަތުގަ. ބަލައިގެން ނަމަވެސް، އަޅުގަނޑުމެން މި ކުރާ ގޮތަކަށް ނޫން އެހެން ތަންތާނގެ ތަރާވީޙު ނަމާދު ކުރަނީކީ. އެއީ ތަރާވީޙުގެ މުރާދަކީ ހަމައެކަނި މި ހަރަކާތްތަކެއް ކޮށްލުމެއް ނޫން. ހަރަކާތްތަކެއް ކޮށްލުމެއް ނޫން. އޭގެ މުރާދަކީ ދިގުކޮށް ޤިޔާމު ކުރުން. ދިގުކޮށް ޤިޔާމު ކުރުން. އެމަ އެގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ކުރެވޭތޯ ކޮންމެސް ޤުރުއާން ކޮންމެސް މިންވަރަކަށް. މިހާރު މި ރަށުގައި އެބަ ތިބި ވަރަށް ގިނަ ޤުރުއާން ދަންނަ ކުދިން. 15 ފޮތުން، 16 ފޮތުން، 18 ފޮތުން ދަންނަ ކުދިން އެބަ ތިބި ކަންނޭނގެ މި ރަށުގަވެސް ބައެއް ކުދިން. ކޮންމެއަކަސް އެގޮތަށް ޤުރުއާން ގިނައިން ދަންނަ ކުދިން ލައްވާ ތަރާވީޙު ކުރެވިދާނެ. ރެޔަކު ބައި ފޮތް ނަމަވެސް ކިޔެވިދާނެ. އޭރުން ތަރާވީޙުގެ މަޤްޞަދު ޙާޞިލުވާނެ. އެއީ މިގޮތަށް ކޮންމެ ރެޔަކު އަލްހާކުމުއްތަކާސުރުން ފަށައިގެން ކޮންމެ ދެވަނަ ރަކުޢަތެއް ޤުލް ހުވައްލާހު އަޙަދު، ކޮންމެ ދެވަނަ ރަކުޢަތެއް ޤުލް ހުވައްލާހު އަޙަދު. އެއަކުން ތަރާވީޙުގެ މަޤްޞަދެއް ޙާޞިލެއް ނުވޭ އަސްލު. وأيقظ أهله، އަދި އެކަލޭގެފާނުގެ އަހުލުވެރިން ހޭލައްވައޭ. އަޅުކަން ކުރުމަށްޓަކާ، ރޭގަނޑު އަޅުކަން ކުރުމަށްޓަކާ ގޭތެރޭގެ އަހުލުވެރިން ހޭލައްވައޭ. ހޭލައްވަން ޖެހޭނެ. ރޭގަނޑުގެ ކޮންމެ ބޭފުޅަކުވެސް މަސައްކަތް ކުރަން ޖެހޭ ރަމްޟާން މަހުގެ ފަހު ދިހައެއްގަ ގޭގެ އަހުލުވެރިން ވެސް ނެގޭ، ދަރިންނާ އަނބިދަރިން، މަންމަޔާ ބައްޕަޔާ ނެގޭތޯ، އަޅުކަން ކުރުމަށްޓަކާ، ރޭގަނޑުގެ އަޅުކަން ކުރުމަށްޓަކާ. وعنها رضي الله تعالى عنها قالت: كان النبي صلى الله عليه وسلم إذا أراد أن يعتكف صلى الفجر ثم دخل معتكفه، متفق عليه. އަދިވެސް މާތް ﷲ ރުއްސުންލެއްވި ޢާއިޝަތުގެފާނުގެ ކިބައިން ރިވާވެގެން ވަނީ އެކަމަނާ ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިޢުތިކާފު ކުރައްވަން އެދިވަޑައިގަންނަވާ ހިނދުގަ ފަތިސް ނަމާދު ކުރައްވާ ދެން އެކަލޭގެފާނުގެ މުޢުތަކަފަށް ވެދެވަޑައިގަންނަ. މުޢުތަކަފް މި ކިޔަނީ އެ ޓެންޓު. އެއީ 20 ވަނަ ދުވަހުގެ ފަތިސް ނަމާދުގެ ފަހުން. 21 ވަނަ ދުވަހެއް ނޫން، 20 ވަނަ ދުވަހުގެ ފަތިސް ނަމާދުގެ ފަހުން. މިހާރު ކުރިން ވެސް ބުނެވުނު ފަދައިން ތިން ގޮތަކަށް އެ އަސުރު ނަމާދު ފަހުން ނުވަތަ މަޣްރިބް ނަމާދުގެ ފަހުން ނުވަތަ ފަތިސް ނަމާދުގެ ފަހުން. ދެން ފަތިސް ނަމާދުގެ ފަހުން ވަނަސް މައްސަލައެއް ނެތް. މި ރިވާޔަތުގަ މިއޮތީ ކަލޭފާނު ފަތިސް ނަމާދުގެ ފަހުން ވެދެވަޑައިގަންނަވާ ކަމަށް. އެކަމަކު އެއީ 20 ވަނަ ދުވަސް ކަމުގަ ވާން ޖެހޭނެ، 21 ވަނަ ދުވަހެއް ނޫން، 20 ވަނަ ދުވަސް. وعنها أن النبي صلى الله عليه وسلم كان يعتكف العشر الأواخر من رمضان حتى توفاه الله عز وجل، ثم اعتكف أزواجه من بعده، متفق عليه. މި ނުވައެއްވެސް ބައެއް ފަހަރު ހަމަ ވާނެ 29 ވެއްޖިއްޔާ. އެއީ ދެން ހަނދު މަހުން. ދެން ކިޔާނެ ކަމަކު ދިހައެކޭ. 20ގެ ފަށާފިޔާ ދިހައިން ހަމަ ވާނެ. އަދިވެސް އެކަމަނާ ކިބައިން ރިވާވެގެން ވަނީ އެކަމަނާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ އިޢުތިކާފު ކުރައްވައޭ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ މަރު ގަންނަވައިފުމަށް ދާންދެން. އަވަހާރަވެވަޑައިގެންފުމަށް ދާންދެން އެކަލޭގެފާނު ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ އިޢުތިކާފު ކުރައްވައޭ. ثم اعتكف أزواجه من بعده، ދެން އެކަލޭގެފާނު އަނބިކަނބަލުން އެކަލޭގެފާނަށް ފަހުގަ އިޢުތިކާފު ކުރެއްވިއޭ. އަންހެނުންނަށް އިޢުތިކާފު ކުރެވޭނެ. އަންހެނުންނަށްވެސް އިޢުތިކާފު ކުރެވޭނެ އެފަދަ ނިޒާމެއް ހަމަޖެހިފަ ވަންޏާ މިސްކިތުގަ. ދެން ބައެއް ބޭކަލުން އެބަހުރި ވިދާޅުވެފަ އެމީހުންނަށް ގޭގަވެސް އިނދެވިދާނެ އިޢުތިކާފު. ބައެއް ބޭކަލުން. އެކަމަކު އެގޮތް ރާޖިޙެއް ނޫން އެގޮތަށް. ރާޖިޙު ވަނީ މިސްކިތުގަ ހަމަ އިންނަންޖެހޭ. އެއީ ބައެއް ޢިލްމުވެރިން ޝަރުޠުކޮށްފަ އެބަހުރި އިޢުތިކާފަށް އިންނަ ކަމުގަ ވަންޏާ އެ މިސްކިތަކީ ޖާމިޢު މިސްކިތަކަށް ވާންޖެހޭނެ. އެއީ ބަހީ ފަސް ވަގުތު ނަމާދު ކުރެވޭ މިސްކިތަކަށް ވާންޖެހޭނެ ޖަމާޢަތުގަ. އަންހެނުން ވެސް އެގޮތަށް މިސްކިތުގަ އިޢުތިކާފަށް އިންނަންޏާ އިންނަން ޖެހޭނީ. އެގޮތަށް އެގޮތް ރާޖިޙުވެގެން ވަނީ. وعنها قالت: إن كان رسول الله صلى الله عليه وسلم ليدخل علي رأسه وهو في المسجد فأرجله، وكان لا يدخل البيت إلا لحاجة إذا كان معتكفا. متفق عليه. އަދިވެސް އެކަމަނާގެ އަރިހުން ރިވާވެގެން ވަނީ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިމަން ކަމަނާގެ އަރިހަށް އެކަލޭގެފާނުގެ ބޯ ލައްވައޭ. އެބަހީ ފަރުދާގެ ދަށުން މިހެން ބޯ ވައްދަވައިލައްވައޭ ތިމަން ކަމަނާ. އެކަމަނާ މި އިންނަނީ ކޮޓަރިކޮޅުގަ. މިހާރު މަސްޖިދު ނަބަވީގެ މި އެއްފަރާތުގަ މިހިރީ ކޮޓަރިކޮޅުތައް. ދެން މިއޮތީ މިސްކިތް އަނެއް ފަރާތުގަ. ދެން އެކަލޭގެފާނު މިސްކިތުގަ އިންނަވާފަ ފަރުދާގެ ދަށުން ފަރުދާ މިހެން ކަޝްފު ކުޑަކޮށް ކޮށްލާފަ އެކަލޭގެފާނު ބޯ ވައްދާލައްވައޭ ފަރުދާގެ ތެރެއަށް. އެބަހީ ކޮޓަރިކޮޅުގެ ތެރެއަށް. ދެން އެކަމަނާ މި ވިދާޅުވަނީ فأرجله، ދެން ތިމަން ކަމަނާ އެކަލޭގެފާނުގެ ބޮލުގަ ފުނާ އަޅުއްވައިދެއްވަމޭ. އެއީ ފުނާ އަޅުއްވައިލައްވަން ވެގެން މި ވައްދަވައިލައްވަނީ ބޯ. އެވަރަކުން އެ އިޢުތިކާފެއް ބާޠިލެއް ނުވާނެ. އެގޮތަށް އެއީ ބޭނުމެއްގަ. ދެން މި ވިދާޅުވަނީ وكان لا يدخل البيت إلا لحاجة إذا كان معتكفا. ދެން އެކަލޭގެފާނު އިޢުތިކާފުގަ އިންނަވާ ހިނދުގަ މުހިއްމު ބޭނުމެއް ޖެހިގެން މެނުވީ ކޮޓަރިކޮޅަކަށް ވެދެވަޑައި ނުގަންނަވައޭ. އަދި އިޢުތިކާފަށް އިންނައިރު ޖަނާޒާއަށް ތަބާވުން ވެސް ވަނީ މަނާ ކުރައްވާފަ. ޖަނާޒާ މިސްކިތުގަ ކުރަންޏާ ކުރެވޭނީ ކަށުނަމާދު މި ބުނީ. ކަށުނަމާދު ކުރެވޭނީ މިސްކިތުގަ ކުރަންޏާ، އަދި މައްޔިތާޔާ އެކުގަ ޖަނާޒާ ތަބާވެގެން ގަބުރުސްތާނަށް ދިޔުން މަނާ. އިޢުތިކާފަށް އިން މީހާ އެކަމަކަށްޓަކާ ނުނިކުމެވޭނެ މިސްކިތަކުން. ނިކުމެވޭނީ ބުނާހެން ކެއުމަށްޓަކާ ނުވަތަ ބުއިމަށްޓަކާ، ހާރު ކެއުމަށް ނުވަތަ ރޯދަ ވީއްލުމަށް، ދެން ފެންވަރާ ޠާހިރުވުމަށް، ޤަޟާ ޙާޖާ ކުރުމަށް. މިކަހަލަ ކަންތައްތަކަށްޓަކާ ނިކުމެވޭނީ. މިބުނީ އެހެން ގެޔަށް ދެވޭނީ. އެހެންނޫނީ އޭނާ ހުރިހާ ވަގުތެއް ހޭދަކުރަން ޖެހެނީ މިސްކިތުގަ އެ އިޢުތިކާފަށް އިންނައިރު. މިހާރު ދިވެހިރާއްޖޭގަ މީ ވަރަށް އާ ކަމެއް. އެކަމަކު މިހާރު ބައެއް ހިސާބުތަކުގަ ފަށާފި އިޢުތިކާފު. މިފަހަރު އައްޑުއަތޮޅު ހިތަދޫގަ އިޢުތިކާފަށް ތިބި ބައިވަރު ކުދިން. ހިތަދޫގަ މިސްކިތުގަ އިޢުތިކާފަށް ތިބި ވަރަށް ގިނަ ކުދިން. މިފަހަރު އައްޑުއަތޮޅު ހިތަދޫ އަޅުގަނޑުމެން ދިޔަ މިފަހަރު ރޯދަމަހު ހިތަދުއަށް. ހިތަދޫގަ ވަރަށް ގިނަ ކުދިން. ދެން އަސްލު އަޅުގަނޑުމެން ވެސް ފަށަންވީ ވަރަށް ސަވާބު ހުރި ކަމެއް އެއީ. ވަރަށް ސަވާބު ހުރި ކަމެއް އެއީ. އެންމެ ދުވަހަކު ﷲ އަށްޓަކާ އިޢުތިކާފު ކުރިޔަސް އޭނަޔާ ނަރަކަޔާ ދޭތެރޭގަ ބޮޑު ވަޅުގަނޑެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާނެ. އެ ވަޅުގަނޑުގެ އެއްތުންފަތުން އަނެއް ތުންފަތުގެ ދުރުމިނަކީ މަޣްރިބާ މަޝްރިޤާ ހައި ދުރުމިން. މިހެން ދެފަރާތް. މަޝްރިޤާ މަޣްރިބާ ހައި ދުރުމިން. އެހާ ސަވާބު ހުރި ކަމެއް އެއީ އިޢުތިކާފަށް އިނުމަކީ. ހަމަ އިޢުތިކާފު ދިރުވަންވީ ކަހަލަ އަޅުކަންތައްތައް ދިރުވަންވީ. އެ ބޮޑު އަޅުކަމެއް. ވަރަށް ބޮޑު އަޅުކަމެއް އެއީ އިޢުތިކާފު ކުރުމަކީ. ދެން ރަމަޟާން މަހުގަ މި ބާބު ނުދިޔަކަން ދެން އެއީ މައްސަލައެއް. ކޮންމެސް ވަރަކަށް ދިޔަ ކަންނޭނގެ އިޢުތިކާފުގެ ވާހަކަ. ރަމަޟާން މަހު، މިދިޔަ ރަމަޟާން މަހުގަ. وعنها قالت، އަދިވެސް އެކަމަނާ ކިބައިން ރިވާޔަތް ވަނީ ވިދާޅުވަނީ، السنة على المعتكف ألا يعود مريضا ولا يشهد جنازة ولا يمس مرأة ولا يباشرها ولا يخرج لحاجة إلا لما لا بد له منه، ولا اعتكاف إلا بصوم، ولا اعتكاف إلا في مسجد جامع. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، އިޢުތިކާފު ކުރާ މީހާޔަށް ސުންނަތްވެގެންވާ ގޮތަކީ، ألا، ސުންނަތްވެގެންވާ އެ ބުނަނީ ކުރަންޖެހޭ ގޮތަކީ. މިތާނގަ ސުންނަތްވެގެންވާ ގޮތަކީ މުސްތަޙައްބުވެގެންވާ ގޮތަކީއެއް ނޫން. އޭނަޔަށް އެ ކަންތައް ކުރަންޖެހޭ ގޮތަކީ. އެބަހީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކަނޑައަޅުއްވާފައިވާ ގޮތަކީ. އިޢުތިކާފު ކުރާ މީހާޔަށް ސުންނަތްވެގެންވާ ގޮތަކީ، ألا يعود مريضا، ބަލި މީހަކަށް ޒިޔާރަތްވެސް ނުކުރުން. ބަލި މީހަކަށް ޒިޔާރަތްކޮށްގެން ނުވާނެ. ولا يشهد جنازة، ޖަނާޒާއަކަށް ހާޒިރުވެގެން ނުވާނެ. އެބަހީ ކަށުނަމާދަކަށް، އެ މިސްކިތުގަ ކަށުނަމާދު ކުރެވެންޏާ ކަށުނަމާދުގަ ބައިވެރިވެވޭނެ. ޖަނާޒާ މީހަކު މަރުވީ އެތަނަކަށް ނުދެވޭނެ، އޭނަ ވަޅުލާކަށް ނުދެވޭނެ، އޭނަ އެ މީހުންނާ އެއްކޮށް. ولا يمس مرأة، އަދި އަނބިމީހާ ގައިގަ ބީހޭ ކަންތައް ކޮށްގެން ނުވާނެ. ولا يباشرها، ގައިގޯޅިވެ އުޅެގެން ނުވާނެ. ولا يخرج لحاجة إلا لما لا بد له منه، އަދި މިސްކިތުން ނިކުމެގެން ނުވާނެ އޭނަޔަށް ކޮންމެހެން ނިކުންނަން ޖެހިއްޖެ ކަމެއްގަ މެނުވީ. ولا اعتكاف إلا بصوم، ރޯދަޔަކާ އެކުގަ މެނުވީ އިޢްތިކާފެއް ނުވެޔޭ. ولا اعتكاف إلا في مسجد جامع، އަދި މަސްޖިދު ޖާމިޢު މިސްކިތަކު މެނުވީ އިޢްތިކާފެއް ނުވެޔޭ. ރޯދަޔާ އެކު މެނުވީ އިޢްތިކާފެއް ނުވެޔޭ. އޭގެ މުރާދަކީ ރޯދަމަހު މެނުވީ އިޢްތިކާފެއް ނުވެޔޭ. އެއީ މަޝްހޫރު ގޮތަކީ. އެބަހީ މި ޝަރުޢު ކުރެވިގެންވާ މި އިޢްތިކާފް، އެއީ 10 ދުވަހުގެ މި އިޢްތިކާފް، އެއީ ރަމަޟާން މަހުގެ ޚާއްޞަ ކަމެއް އަސްލު. އެހެންނޫން ދެން މިސާލަކަށް އެއްދުވަހަކު މީހަކު އެދުނީ އިޢްތިކާފަށް މަޑުކޮށްލަން މިސްކިތުގަ. އޭނަ މަޑުކޮށްލެވިދާނެ ކޮންމެ މައްސަރުތަކުގެ ތެރެއިން ކޮންމެ މަހެއްކަމުގަ ވިޔަސް އިޢްތިކާފުގަ. އެ ސަވާބު އަޖުރު ލިބޭނެ. އެކަމަކު އަސްލު މި ޝަރުޢު ކުރެވިގެންވާ މި އިޢްތިކާފް އެއީ 10 ދުވަސް. އެ 10 ދުވަސް އެ ރޯދަ މަހާ އެކުގައި އެ 10 ދުވަސް އޭނަ ހޭދަ ކުރަން ޖެހޭނެ. ދެން ރޯދަ މަހުގަ މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިޢްތިކާފް ކުރެއްވީ ރޯދަ މަހުގަ. އަދި އެކަލޭގެފާނަށް ފަހު އެކަލޭގެފާނުގެ އަނބި އަނބިކަނބަލުން ވެސް އިޢްތިކާފް ކުރެއްވީ ރޯދަ މަހުގަ. އެންމެ މުސްތަޙައްބުވެގެން ވާ ގޮތަކީ އެއީ ރޯދަ މަހުގަ އިޢްތިކާފް ކުރުން. ދެން މި ޙަދީޘްފުޅުގަވެސް މިވަނީ މަސްޖިދު ޖާމިޢު، ޖާމިޢު މިސްކިތަކު މެނުވީ އިޢްތިކާފެއް ނުވެޔޭ. އެއީ ޖާމިޢު މަސްޖިދޭ ބުނަނީ އެއީ ޖަމާޢަތުގަ ފަސް ވަގުތު ނަމާދު ކުރެވޭ މިސްކިތް. އެ ލާޒިމެއް ނޫން ހުކުރު ކުރުމެއް. ހުކުރު ނުކުރެވުނަސް ޖާމިޢު މިސްކިތަކަށް ވާނެ. ބައެއް ބޭކަލުން އެބަހުރި އެކަމަކު ވިދާޅުވެފަ، ޖާމިޢު މިސްކިތަކީ ހުކުރުވެސް ކުރެވޭ މިސްކިތެއް. ދެން ކޮންމެއަކަސް ހުކުރުވެސް ކުރެވޭ މިސްކިތެއްގަ އެކަން ކުރުން އައުލާ. އެކަން ކުރުން އައުލާ. އެހެން ނަމަވެސް ފަސް ވަގުތު ނަމާދު ކުރެވެންޏާ އެ މަސްޖިދު ޖާމިޢަކަށް ވާނެ. މަސްޖިދު ޖާމިޢަކަށް ނުވާނެ ފަސް ވަގުތު ނަމާދު ނުކުރެވެންޏަކާ. މިސާލަކަށް ބައެއް ތަންތާނގަ ހުރޭ އެކަހަލަ މިސްކިތްތައް. މިސާލަކަށް އާންމު ބައެއް ޒުރޫރީ ހާލަތްތަކުގަ ނަމާދު ކުރަން ހަދާފަ ހުންނަ މިސްކިތްތައް. މިސާލަކަށް ބައެއް ޔުނިވަރސިޓީތަކުގަ، އިސްލާމިކް ޔުނިވަރސިޓީތަކުގަ ކޮންމެ ފެކަލްޓީއެއްގަ ހުންނާނެ މިސްކިތެއް. އެ މިސްކިތްތަކަކު ނުކުރެވޭނެ ފަސް ނަމާދެއް. އެ ކުރެވޭނެ ގިނަ ފަހަރަށް މެންދުރު ނަމާދު އެކަނި. އެހެން ނޫނީ އަސުރު ނަމާދު. އަސުރު ނަމާދާ މެންދުރު ނަމާދާ ކުރެވޭނެ ގިނަ ފަހަރަށް. އަސުރު ނަމާދާ މެންދުރު ނަމާދާ. وعن ابن عباس رضي الله تعالى عنهما أن النبي صلى الله عليه وسلم قال: ليس على المعتكف صيام إلا أن يجعله على نفسه. رواه الدارقطني والحاكم والراجح وقفه. މި ޙަދީޘްފުޅުން މި ދަލީލު ކުރަނީ ރޯދައަށް ނެތަސް، އޭނާ ރޯދައަށް ނުހުއްޓަސް އިޢްތިކާފް ކުރެވިދާނެ. ليس على المعتكف صيام إلا أن يجعله على نفسه. އިޢްތިކާފް ކުރާ މީހާގެ މައްޗަށް ޝަރުޠެއް ނޫނޭ އެއީ އޭނާ ރޯދައަށް ހުރުމޭ. އެހެނެއް ނޫނޭ އޭނާ އަމިއްލަ ނަފްސަށް ރޯދައެއް ވާޖިބު ކޮށްފިއްޔާ. މިސާލަކަށް އޭނާ ބުނީ ތިމަންނަ އިޢްތިކާފް މިވެނި ދުވަހަކު ކުރާނަމޭ ރޯދަޔަކާ އެކު. ނަދުރެއް ބުނީ މިސާލަކަށް، ތިމަންނަ މިވެނި ދުވަހަކު އިޢްތިކާފް ކުރާނަމޭ ﷲ އަށްޓަކާ، ރޯދަޔަކާ ވެސް އެކުގަ. އެހެން ވެއްޖެ އޭނަ ރޯދަޔަކާ އެކުގަ އިޢްތިކާފް ކުރާށޭ. ކޮންމެހެން ޝަރުޠެއް ނޫނޭ އެއީ ރޯދައަށް ހުރުމެއް. ކޮންމެއަކަސް މި ޢިލްމުވެރިން ވިދާޅުވެފަ މިވަނީ والراجح وقفه أيضا، މީ އަސްލު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއް ނޫނޭ، މީ ޢަބްދުﷲ އިބްނު ޢައްބާސްގެ ފަތުވާއެކޭ. ޢަބްދުﷲ އިބްނު ޢައްބާސްގެ ފަތުވާއެކޭ. ރޯދަ ކޮންމެހެން ހުރުން ލާޒިމެއް ނޫނޭ. އޭގެ މުރާދަކީ ރޯދަމަސް ނޫން މަސް މަހުގަ ވެސް އޭނައަށް އިޢްތިކާފް ކުރެވިދާނެ. ކުރިން ވެސް ދެންނެވުނު ފަދައިން ރޯދަމަހުގެ އެއީ މަޝްހޫރުވެގެންވާ ގޮތަކީ މި ޝަރުޢީ ގޮތުން މި އިޢްތިކާފް މަޝްހޫރުވެގެންވާ އިޢްތިކާފޭ ބުނީމަ، އެއީ އަސްލު ރަމަޟާން މަހުގެ މަޝްހޫރުވެގެންވާ އަޅުކަމެއް ފަހު ދިހައެއްގަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއްމައްސަރުގަ ހުންނެވި 30 ދުވަހު. ފުރަތަމަ ދިހައެއް، ދެވަނަ ދިހައެއް، އަދި ފަހު ދިހައެއް. އެގޮތަށް އެކަލޭގެފާނު ހުންނެވި އެއް ރޯދަމަހު. އެ ބުނޭ ގޮތުގަ އަވަހާރަވެ ވަޑައިގެންނެވި އަހަރުގެ ރޯދަމަހު. އާދެ، މިހާ ހިސާބުން ދެން މިއަދު ކުރުކޮށްލާނީ. ދެން ސުވާލު ކުރައްވާ ބޭފުޅުން ސުވާލު ކުރައްވާ. މިހާރު އެއީ ދިވެހިންގެ ދޫމައްޗަށް މަޝްހޫރުވެފައިވާ ބަހެއް. އަދި ހަމަ ގައިމުވެސް ވަޑައެއް ނުގަންނަވާ. އަދި ހަމަ ގައިމުވެސް ވަޑައެއް ނުގަންނަވާ. އަދި ހަމަ އެކަލޭގެފާނުވެސް ވަނީ ބަރުޒަޚުގަ. ބަރުޒަޚުގަ. ޔަގީން ކަލޭގެފާނު ވަޑައިގަންނަވާނެކަން. އަދި ސުވަރުގޭގެ އެންމެ މަތީ ދަރަޖަ ވަނީ އެކަލޭގެފާނަށް. އެކަމު އަދި ވަޑައެއް ނުގަންނަވާ. އަދި އަވަހާރަވެވަޑައިގެންފަވީ. އެ ސުވަރުގެ ވަޑައިގަނެވޭނީ ހަމަ ގިޔާމަތްދުވަހުގެ އެންމެން ދިރިގެން އެންމެ ފުރަތަމަ ދިރުއްވޭނީ އެކަލޭގެފާނު. އެމީހަކަށްޓަކާ މަހާނަ ހުޅުވާލެވޭނީ އެންމެ ފުރަތަމަ އެކަލޭގެފާނަށް. އެއީ ގިޔާމަތް ދުވަހުގަ. ކޮންމެއަކަސް އަދި ހަމަ އޮންނެވި އެކަލޭގެފާނު ކަށްވަޅުގަ، ބަރުޒަޚުގަ، އެކަލޭގެފާނުގެ ޖިސްމުފުޅަކަށް އެއްވެސް ބަދަލެއް ނާންނާނެ. ހަމަ އޮންނެވި ގޮތަށް އޮންނާނެ. އެއީ ނަބިއްޔުންނަށް ޚާއްޞަ ކަމެއް، ނަބިއްޔުންނަށާ ޝަހީދުންނަށް. ނަބިއްޔުންގެ ހަށިކޮޅުތަކަށާ ޝަހީދުންގެ ހަށިކޮޅުތަކަށް ޚާއްޞަ ކަމެއް. އެއީ އެބޭކަލުންގެ ހަށިކޮޅުތައް ފަނާވެގެންނެއް ނުދާނެ. އެއީ ބިމުގެ ފަނިފަކްސާތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެބޭކަލުންގެ ހަށިކޮޅުތައް ޙަރާމް ކުރައްވާފަ. އެހެންވެ އެބޭކަލުން ތިބޭނެ ހަމަ ތިބި ގޮތަށް އަދިވެސް. އެހެންނަމަވެސް އަދި ސުވަރުގެ ވަޑައެއް ނުގަންނަވާ. ދެން ދިވެހިން އެކަލޭގެފާނަށް މާތްކުރުމުގެ ގޮތުން އިސްތިޢުމާލު ކުރާ ބަހެއްކަން ނޭނގެ އެއީ. ދެން އިޢުތިޤާދުގަ މިހާރު ވަޑައިގެންފިޔޭ އެއީ ކުށެއް އެހެން ވެއްޖިއްޔާ. މިހާރު ވަޑައިގެންފިޔޭ އިޢުތިޤާދުކޮށްފިޔޭ އެއީ ކުށެއް. ދެން ރީތި ޢިބާރާތަކުން އަވަހާރަވެވަޑައިގެންފިޔޭ ބުނަން އެހެން ބުނެ މައްސަލައެއް ނެތް އެހެން ވެއްޖިއްޔަކާ. އެކަމު ދިވެހިބަހަކުން ހިއެއް ނުވޭ އެއީ އަވަހާރަވެވަޑައިގަތުމަކަށް އެ ބަސް އިސްތިޢުމާލު ކުރާ ހެންނެއް. ކޮންމެއަކަސް ދެން އަޅުގަނޑުމެން އިސްތިޢުމާލު ނުކުރަން އެ ލަފްޒު. އަޅުގަނޑުމެން ހަމަ ދިވެހި ބަހުން އެބަހުރި ރީތި މާތް ބަސް. ދެން ޢަރަބި ބަހުގައި އިނީ މި ކޮންމެ ޢާއްމު މީހަކު މަރުވުމަށް ވެސް مات، މަރުވެއްޖެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވެސް مات، މަރުވެއްޖެ. މަލާއިކަތް ބޭކަލުން ވެސް ހުރި مات، މަރުވެއްޖެ. އެގޮތަށް ހުރި ޢަރަބި ބަހުގަ އައިސް. ދެން ދިވެހި ބަހުގަ އެބަހުރި ދަރަޖަތަކެއް. ދެން އޭގެ އަވަހާރަވެވަޑައިގަތުން އެއީ ރީތި ބަސް، އެންމެ ރީތި ބަސް ދިވެހި ބަހުގަ އިސްތިޢުމާލު ކުރެވޭ. ނުދެވޭ. ގޮސްގެން ނުވާނެ. އެހެންނޫން މިސާލަކަށް ގޭތެރެ ފަސާދަވެގެން ދަނީ އޭނަ ނެތީމަ. އެހެން މީހަކު ނެތް ނަސޭހަތެއްދީ ކަންތައް ކުރާކަށް. އެހެން ވެއްޖިއްޔާ އެ ހާލަތުގަ ވަގުތުކޮޅަކަށް ދެވިދާނެ. އެއީ މުހިއްމު ބޭނުމެއްކަމުގަ ބަލާފަ. މިސްކިތުގަ ގިނަ ވަގުތު ޤުރުއާން ކިޔެވުމާ، ސުންނަތް ނަމާދުތައް ކުރުމާ އެކަހަލަ ކަންތައްތައް އޮތީ އޭރަށް. އެ އިޢުތިކާފަށް އިންނަ އިރުގަ. ދެން މިހާރު ހެޔޮ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭނެ މިސްކިތުގެ މިސާލަކަށް މި ދަރުސް ދިނުން ވެސް. ބޮޑު އަޅުކަމެއް. ދީނީ ދަރުސް ދިނުމަކީ ވެސް ބޮޑު އަޅުކަމެއް. އެހެންނޫނީ ދީނީ ދަރުސް ދޭ ތަނެއްގަ މަޑުކުރުން އަޑުއަހަން. އެވެސް އަޅުކަމެއް. އެ އަޅުކަން ކުރަން ޖެހޭނެ އެތެރޭގަ. ބޭކާރު ކަންތައް ކޮށްގެން ނުވާނެ މިސްކިތު ތެރޭގަ އިނދެގެން. މިހާރު ބޭކާރު ކަމެކޭ ބުނީ މިސްކިތު ތެރޭގަ. ދެން ބޭރަށް ނިކުމެވެނީ މުހިއްމު އެކަމު ލާބުއްދަ މިންހޭ އޮތީ ވާހަކަ އެކަން ނުކޮށް ނުވާނެ ކަމަކަށް. ކުރީގެ މީހަކު ހަމަޖައްސާފަ. ދެން ރަނގަޅީ މިސާލަކަށް މިހާރު ހުރިހާ ތަންތަނެއްގަ ކޮންމެސް މީހަކު ހަމަޖައްސާފަ ހުރުން އެ ރޯދަ ވީއްލާ އެއްޗިހި ގެނައުމާ، އޭނަޔަށް ހާރު ގެނައުމާ ކަންތައްތައް އެގޮތަށް ހުންނަނީ. ކަންތައް ހަމަޖައްސާފަ. އަޅުގަނޑުމެން އެއްފަހަރު ޕާކިސްތާނުގަ އިޢުތިކާފަށް ހުރިއިރު ކުއްޖަކު ހަމަޖައްސީ. ކާ އެއްޗިހި ގެންނާ، މި ބުނީ ރޯދަ ވީއްލާ އެއްޗިހި ގެންނާށާ، އަނެއް ހާރު ގެންނާށާ. ކުއްޖަކު ހުންނާނެ ހަމަޖައްސާފަ. އޭނަ އެކަން ކޮށްދޭނެ. އޭނަ ވެސް ވަރަށް ބޮޑު ސަވާބެއް އެ. އެގޮތަށް. އެއީ އަޅުގަނޑުމެންނަކަށް އެ ފެނިފައެއް ނެތް އެ. ހަތިމު ކުރާއިރަކު އެ ފެނިފައެއް ނެތް އެ، ޞައްޙަ ދަލީލަކާއެކު އެކަން ކުރަން ޖެހޭނެ. ހަތިމު ކުރާއިރު ވައްޟުޙާ އިން ދަށް ސޫރަތްތަކަށް ތަކުބީރު ކިޔާކަށް ޞައްޙަ ރިވާޔަތެއް ފެނިފައެއް ނެތް. އެ ނެތީމަ ކުރާނެ ކަމެއް ނެތް. ކުރާކަށް ނުވާނެ ނެތީމަކާއެއް. ދަލީލެއް އޮވެއްޖިއްޔާ އެކަން ކުރަން ޖެހޭނެ. ހަތިމު ކުރާއިރަކު ނުޖެހޭ ކޮންމެހެން ކިޔާކަށް. ތަކުބީރު ކިޔާކަށް. ނިންމާ ފެށުން އެ ޢިލްމުވެރިން ވިދާޅު ދަލީލެއް ނެތް އެއަކަށް. ޢިލްމުވެރިން ވިދާޅުވެފަ އިންނަނީ ހެޔޮ ރިވެތި ފާލެއްގެ ގޮތުގަ. އެއީ އެބޭކަލުން ވިދާޅުވެފަ އިންނަނީ ޤުރުއާން އެއްކޮށް ނިންމާފަ އޭތި ނުބަހައްޓާށޭ ސުންޕާ ކަމަކަށް ދަލީލު ކޮށްފާނެ. މިސާލެއް އޭގެ މާނައަކީ ދެން ޤުރުއާން ނުނަގާ ދުވަހަކު ދެން ޤުރުއާނަށް ފޫހިވެ ޤުރުއާން ނުކިޔަވާ ގޮތަށް. އެހެންވީމަ ނިންމާފަ އަލުން ތަންކޮޅެއް ފަށާފަ ބައިންދާށޭ ޤުރުއާން. އޭރުން އޭނަޔަށް އަލުން ތައުފީޤު ލިބުން އެކަށީގެންވޭ އަނެއްކާވެސް ކުރިއަށް ގެންދިޔުން. އެއްކޮށް ނިންމާލާ މިހެން ބޭންދީމަ ފަހަރެއްގަ އޭނާގެ ހިތަށް ވަދެދާނެ ސުންޕާ ކަމެއް މި ޤުރުއާނާ އެއްކޮށް ދުރުވުން އޭނާ. އެގޮތުން ޢިލްމުވެރިން ވިދާޅުވެފަ އިންނަ ބަހެއް އެއީ. އަނެއްހެން ދަލީލެއް ނެތް އެކަމަކަށް. އެކަމަކަށް ދަލީލެއް ނެތް. ޒައިނުއްދަޙްލާނުގެ ސިޔަރަތުގެ އެބަހުރި މައުޟޫ ޙަދީޘްތައް ބައިވަރު. މައުޟޫ ޙަދީޘްތައް. ފުރަތަމަ ފަށާފަވެސް ވަނީ މައުޟޫ ޙަދީޘްތަކުން. މައުޟޫ ޙަދީޘޭ މި ކިޔަނީ ހަދާފަ ހުރި ޙަދީޘް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް މީހުން އަމިއްލައަށް ހަދާފަ ހުރި ޙަދީޘް. މިސާލަކަށް ކަލޭގެފާނު ނުވާނަމަ އުޑަށް ބިމެއް ﷲ ނުހެއްދެވީމުއޭ. އެކަލޭގެފާނުގެ ނަންފުޅު ހޫރަލްޢީނުންގެ ބޮނބި ފަޅި ދޭތެރޭގަޔާ، މަލާއިކަތް ބޭފުޅުންގެ މިވެނި ތަނަކުވާ ސުވަރުގޭގެ ދޮރުކޮޅުތަކުގަޔާ ލިޔެފަ. އެ ހަމަ ހުސް ހަދާފަ ހުރި ޙަދީޘް. ހުސް ހަދާފަ ހުރި ޙަދީޘް. އެކަލޭގެފާނުގެ ޒިކުރެއް އިބްރާހީމް ޢަލައިހިއްސަލާމް ކުރިއަކު ނެތް ގަނެވިފައެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޒިކުރެއް. އިބްރާހީމް ޢަލައިހިއްސަލާމް ކުރެއްވި ދުޢާއެއްގެ ބަރަކާތް އެ ޤުރުއާނުގައި އެނީ ވާހަކަ. ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك. އެ އާޔަތް އެ. އައްދާރުސް ކަލާކޯ އެމީހުންގެ ތެރެއިން ރަސޫލަކު ފޮނުއްވާނދޭ. އެ އިސްމާޢީލުގެފާނުގެ ދަރިކޮޅުން. އެ ދުޢާގެ ބަރަކާތް އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަޑައިގެންނެވުން ރަސޫލުކަމާގެން. އޭގެ ކުރިއަކު ނެތް އެކަލޭގެފާނުގެ ޒިކުރެއް ކުރެވިފައެއް. އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ކުރިއަކު. އޭގެ ކުރިން ވެސް ރަސޫލުން ގޮއްސަ ވެއްޖެ ބައިވަރު. މިހާރު އޭގެ ރޭގަނޑު އެއްކޮށް އެ ބޭކަލުން ތީ މީހަކަށް ތަޞައްވަރު ނުކުރެވޭ. މިހާރު އަޅުގަނޑުމެން ޢިލްމުވެރިންގެ ޙަޔާތަށް ބަލައިފިއްޔާ، އެ ބޭކަލުންގެ މަސައްކަތްތައް، އެ ބޭކަލުންގެ ޢުމުރާ އެކަށޭނައެއްވެސް ނޫން. އެއީ ކިހިނެއް؟ ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ބޭކަލުންގެ ޢުމުރުގަ ﷲ ބަރަކާތް ލެއްވިއޭ. ބައެއް ބޭކަލުން އެބަހުރި އަވަހާރަވެވަޑައިގެން ގޮއްސަ، އެ ބޭކަލުން ކުރައްވާފަ ހުރި ޢިލްމީ މަސައްކަތްތައް ފެނިއްޖެ މީހަކު ހައިރާން ވާނެ. އެ ރަނގަޅަށް ކިޔާ ނުނިމޭނެ މީހެއްގެ ޢުމުރުގަވެސް ނުކިޔޭނެ ފޮތްތައް އެބަހުރި. އެތައް ސަތޭކަ މުޖައްލަދެއް ލިޔާ. މުޖައްލަދު މި ކިޔަނީ މިހާރު ފޮތަކަށް. މިއަށްވުރެ ބޮޑެތި އަދި އެ ފޮތްތައް. އެތައް ސަތޭކަ މުޖައްލަދެއް ލިޔެފަ. އެއްޗެއް ކިހިނެއް ދިރާސާ އެއްކޮށް ކުރާނީ މީހެއްގެ ޢުމުރުގަ؟ އިބްނު ޤައްޔިމް ޙައްޖު ދަތުރުގަ ލިޔުއްވި ޒާދުލް މަޢާދޭ ފަސް މުޖައްލަދުގެ ފޮތެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އުފަންވެވަޑައިގަތީއްސުރެ އަވަހާރަވެވަޑައިގަތުމަށް ދާންދެން ކަލޭފާނުގެ ހުރިހާ ސިޔަރަތެއް، ކަލޭފާނުގެ ރިވެތި ނަމޫނާތައް ހުރިހާ ކަމެއްގެ ކަލޭފާނު ގެންގުޅުއްވި ގޮތް. ފަރީއްކުޅެވުމުގަޔާ، ހެދުން ލެއްވުމުގަޔާ، ފައިވާންފުޅު ތުރުކުރުވުމުގަޔާ، ހިނގުމުގަޔާ، ކަލޭފާނު އަވަހާރަފުޅު ލެއްޕެވުމުގަޔާ، ހުރިހާ ކަމެއްގަ. ޙައްޖު ދަތުރުގަ. އެއީ އެބޭކަލުން ﷲ އަށް ތަޤްވާވެރިވެސް ވީ، އަނެއްކާ އެބޭކަލުންގެ ޢުމުރުގަ ﷲ ބަރަކާތް ލެއްވި، ވަގުތުތަކުގަ ބަރަކާތް ލެއްވި. އެބޭކަލުން ވަގުތަށް ބައްސަވާފަ ގޮތް ބަލާ، އިބްނު ޖައުޒީ. އިބްނު ޖައުޒީއަކީ އެއީ އެކަލޭގެފާނު ފޮތް ނުލިޔުއްވާ ފަންނެއް ނެތް. ޑޮކްޓަރީ ފަންނުގަވެސް އެބަހުރި ފޮތް ލިޔުއްވާފަ. ވިސްނާލައްވާ އެބޭކަލުން ލިޔުއްވާފަ ހުރި ފޮތްތަކުގެ ބޭނުން ހިފާފިއޭ ޔޫރަޕު މީހުން ވެސް. އެބޭކަލުންނަކީ އެއީ އެތެރެ މިހެން އެކްސްރޭ ކޮށްގެން ބަލާފަ ހުރި ބޭކަލުންނެއް ނޫން. އެކަމަކު އެތެރޭގެ މި ކަންތައްތައް ދައުރުކުރާ ގޮތުގެ ހުރިހާ ވާހަކަތަކެއް ލިޔެފަ އެހެރީ އެބޭކަލުން. އެކަން ވެސް ފެނޭ އެހެރީ ލިޔެފަ. މީހުން ހައިރާންވޭ އެބޭކަލުން ލިޔުއްވާ. އެ އިލްހާމް، އެބޭކަލުން ﷲ އިލްހާމް. އިބްނު ޖައުޒީ ވިދާޅުވެފަ އޮންނަނީ ތިމަންނަ މެހެމާނަކު އަންނަ، ތިމަންނަ ގާތަށް މެހެމާނަކު އައިސްފިއްޔާ، ތިމަންނަ އެވަގުތުކޮޅު ވެސް ބޭކާރު ގޮތުގަ ދުއްވާނުލަން ވެގެން އެވަގުތުކޮޅުގަ ތިމަންނަ ފޮތްތައް ތަރުތީބު ކޮށްލަނީ. ފޮތްތައް ފޮޅާލާ، ފޮތްތައް ތަރުތީބު ކޮށްލަނީ މެހެމާނާ ވާހަކަ ދައްކަން ހުރެގެން. ވަގުތުކޮޅު ދިޔަނުދޭން. އެއްވެސް ވަގުތެއް އެބޭކަލުން ބޭކާރު ގޮތުގައި ދުއްވައެއް ނުލައްވާ. ވިދާޅުވި ކާން ގެންގުޅުނު އެއްޗަކީ، ދަންނަވާފަ އިންނަނީ އިބްނު ޖައުޒީ، ތިމަންނަމެން އޭރުގަ މިހާރު މި މީހުން ކާން ގެންގުޅޭ މީރު ކެއުން ކާން އުޅުންނަމަ ތިމަންނަމެންނަށް މި ޢިލްމެއް ޙާޞިލެއް ނުވިއޭ. ކެއުމާގެން އުޅުނު ނަމަކާއޭ. ތިމަންނަމެން ދަނީ ރޮއްޓެކޭ ހިފައިގެން ކިޔަވަން. އެއީ އެ ދުވަހުގެ ހަތަރު ދަމުގެ ކާނާއޭ. ރޮށި އޭރު ދެން މިވަރު ރޮއްޓެއް އެ ގާތްގަނޑަކަށް. ވަރަށް ބޯ ވެސް ވާނެ މިވަރު ވާނެ. އެތަންތާ މިހާރު ވެސް ގެންގުޅޭ ރޮށި. ދެން އޭ ނިކަން ހަރުވާނެ. އެއްދުވަސް ވެއްޖެ ދެން ހަމަ ދަގަނޑު ހެން ހީވާނެ އޭތި. ދަތަކުން ނުކެރޭނެ ކާކަށް. އެބޭކަލުން ކިޔަވަން މިދަނީ އޭގެން ދެތިން އެތިކޮޅު ނައްޓާލާފަ ފެން އެއްޗެއްލާ މަޑުކުރަން، ފެންކޮޅަކަށް، ފެން ތައްޓަކަށްލާ. ކިޔަވަން އައިސް އެތިކޮޅު ކާލަން ފެން ތަށި ބޮއެލަން. ވަގުތުކޮޅެއް ދުއްވާނުލައްވާ. އިމާމް ބުޚާރީ އެއީ ބޮޑު މުއްސަންޖެއްގެ ދަރިއެއް. އިމާމް ބުޚާރީގެ ބައްޕައީ އިސްމާޢީލް. އެކަލޭގެފާނަކީ ބޮޑު ވިޔަފާރިވެރިއެއް. އެކަމަކު އިމާމް ބުޚާރީ ހުސް ފަތް ފަރީއްކުޅުވައިގެން އުޅުއްވި އެތައް މަސް ދުވަހަކު، އެތައް އަހަރަކު. އެއީ ޙަދީޘް ހޯދުމުގެ ދަތުރުތަކުގަ އެތައް މަސް ދުވަހަކު އުޅުނު ހުސް ފަތް ފަރީއްކުޅުވައިގެން. ވަގުތުތަކުގަ އެބޭކަލުންގެ ބަރަކާތް ލެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއީ އޭގެ ޖަވާބަކީ. އެބޭކަލުން ރޭގަނޑު ޤުރުއާން އިޚްލާޞްތެރިކަމާއެކު ކިޔަވަނީ، ރޭގަނޑު އެދަނީ އެގޮތަށް. ވަރަށް ގިނަ އަޞްޙާބު، ޢަބްދުﷲ ބިން ޢަމްރު ބިން ޢާޞް ވެސް. އެއީ އަދި ރޯދަ މަސް އެކަންޏެއް ނޫން އެކަލޭގެފާނު ކުރައްވަނީ. އަބަދު. ކޮންމެ ރެޔަކު ޚަތިމެއް. ކޮންމެ ރެޔަކު ޚަތިމެއް. ދެން ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރޭ ޢަމްރު ބިން ޢާޞޭ، ޢަބްދުﷲ ބިން ޢަމްރު ބިން ޢާޞޭ، ތިހާ ވަރަށް ނުކިޔަވާށޭ. އެއްވަރެއްގަ ހިފާއްޓަން ތަންކޮޅެއް މަދުކޮށްލާށޭ، މުސްކުޅި އުމުރު ވެސް އަންނާނެ އަދި ތިވަރަކުން ނުހިފެހެއްޓޭނެ. އެހެން ޙަދީޘްފުޅު ކުރޭ. މިހާރު ޙަދީޘްފުޅުގައި ތިޔަބައިމީހުން މުޞީބާތެއް ޖެހިގެން މަރަށް ނޭދޭށޭ. ޖެހޭ ބޮޑު މުޞީބާތެއް ޖެހިގެން ބައެއް މީހުން ހިތަށް އަރާ ތާޅެ ތިމަންނަ ދެން މަރުވާނެ ނަމައޭ. މި ތަކުލީފު ތިމަންނަ ނުޖެހި މަރުވާނެ ނަމައޭ. އެހެން ބުނެގެން ނުވާނެ. ދެން ޙަދީޘްފުޅުގައި އޮތީ ކޮންމެހެން ވެސް ދެން މަރަށް އެދެން ބޭނުން ވެއްޖިއްޔާ، މުޞީބާތުގެ ބޮޑުވެގެން ގޮސް، އޭނަ ތަކުލީފުތައް ބޮޑުވެގެން ގޮސް، އެދެންޏާ މިގޮތަށް ދުޢާ ކުރާށޭ. އެ ދުޢާ އެބަ، اللهم إن، މިހެން އިނީ، އޭ ހައްދަވާ ރަސްކަލާކޯއޭ، މިއަޅާޔަށް މަރު އެއީ ހެޔޮ އެއްޗެއްކަމުގަ ވާނަމަ މަރުގަންނަވާށޭ. އަދި ދިރިހުރުން އެއީ ހެޔޮ ކަމެއްކަމުގަ ވާނަމަ ދިރިލަހައްޓަވާށޭ. އެގޮތަށް ދުޢާ ކުރާށޭ. ދެން ވަކި ހާލަތެއްގަ ތިމަންނަ މަރުގަންނަވާންދޭ، އެގޮތަށް ދުޢާ ކުރުން މަނަލެކޭ ނުބުނެވޭނެ ކަންނޭނގެ. ސަބަބަކީ އެބަހުރި ބައެއް ޢިލްމުވެރިންގެ ކިބައިން އެ ފަދަ ދުޢާ ސާބިތުވެފަ. މިސާލަކަށް އިޙްސާނު އިލާހީ ޒަހީރު. އެއީ ވަރަށް ބޮޑު ޢިލްމުވެރިއެއް. މުޅި އޭޝިޔާ ދެކިފަވާ ވަރަށް ބޮޑު ޢިލްމުވެރިއެއް. އެއީ، އޭނަ، އަނެއް، މި ޕާކިސްތާނު މީހެއް އެއީ. ވަރަށް ބޮޑު ޢިލްމުވެރިއެއް އެއީ. މަދީނާގަ އޭނަ ދުޢާ ކުރާ އަޑު އިވިފަ އެބަހަރި ހައްދަވާ ރަސްކަލާކޯއޭ. ތިމަންނަ ބަޤީޢުގަ ތިމަންނަ ފަސްދާނު ލެވުން ލައްވާށޭ. ބަޤީޢުގަ. ޕާކިސްތާނުގަ ނިޔާވި. އެއީ އިސްލާމްއާބާދުގަ، އަނެއް، ދަރުސެއް ދޭން ހުއްޓަ ޝިޔަޢީން ކުރި ކަމެއް ބޮމެއް ގޮއްވާލި އެތާ. ގޮއްވާލެން ޝަހީދު ކޮށްލި. އިޙްސާން އިލާހީ ޒަހީރު. ސައުދީން ފޮނުވި ބޯޓު، މަތިންދާ ބޯޓު. ހަށިކޮޅު ބަލާ. ހަށިކޮޅު ބަލާ ސައުދީން ފޮނުވި. އެފަދަ ބޮޑު ޢިލްމުވެރިން ގޮސް ބަޤީޢުގަ ފަސްދާނު. ދުޢާ އިޖާބަ ކުރެއްވި ﷲ. އެހެންވީމަ އެ ކަހަލަ ދުޢާއެއް ކުރުމަކު މިސާލަކަށް ތިމަންނަ ނަމާދުގަ ހުންނަނިކޮށް ތިމަންނަގެ މަރު ލައްވާށޭ. އެ މައްސަލައެއް ހުރި ކަމަކަށް ހިއެއް ނުވޭ. އެ ސަބަބަކީ މަރު ގަންނަވާށެކޭ ނުބުނޭތާ. އޮތީ ޙަދީޘްގަ މަނާ ކުރައްވާފަ އޮތީ މުޞީބާތް ޖެހިގެން މަރަށް ނޭދޭށޭ. އެދެންޏާ މިހެން އެދޭށޭ. ދެން އެހެންވީމަ އެއީ މިސާލަކަށް ތިމަންނަގެ މަރުވާއިރު، އެ ރަސޫލުﷲ، ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވަނީ، "وما تدري نفس بأي أرض تموت." އެއްވެސް ނަފްސަކަށް ނޭނގޭނެ އޭނަ މަރުވާނީ ކޮން ބިމެއްގަ ކަމެއް. އެއްވެސް ނަފްސަކަށް ނޭނގޭނެ އޭނަ މަރުވާނީ ކޮން ބިމެއްގަ ކަމެއް. ދެން ޙަދީޘްފުޅުގަ އޮންނަނީ މީހަކު މިސާލަކަށް ﷲ މަރު ލިޔުއްވާފަ އޮތީ މިވެނި ބިމެއްގަ. އޭނަ ދުވަހަކު ދިޔަ ވެސް ތަނެއް ނޫން. އެކަމަކު އެ ދުވަހަށް އޭނަ ކޮންމެސް ބޭނުމެއް ޖެހޭނެ އެ ބިމަށް ދާން. އެ ދާނެ އެ ބިމުގަ އޭނަ މަރުވާނެ. އެހެންވީމަ ދެން މިސާލަކަށް ދުޢާ ކުރުމަކު މައްސަލައެއް ނެތް. ދުޢާއިން ފަހަރެއްގަ ލިޔެފަވާ ގޮތް ބަދަލު ވެދާނެ. މީ ވަރަށް ބޮޑު އެހެން ކަހަލަ ސުވާލެކޭ. މި ބުނި މީހުންގެ ލިޔެފަވާ ގޮތް ކިހިނެއްހޭ ބަދަލުވާނެ. މިހާރު ޙަދީޘެއްގެ އެބައިން އައިސްފަ، "لا يرد القضاء إلا الدعاء." ދުޢާގެ ޒަރީޢާއިން މެނުވީ ޤަޟާއެއް ރައްދެއް ނުވާނެ. ޤަޟާއެއް ރައްދެއް ނުވާނެ. އެހެންމަ މިސާލަކަށް އޭނަ މަރުވަން އޮތީ މިސާލަކަށް އެހެން ތަނަކު. އޭނަ ދުޢާ ކުރީމަ މިސާލަކަށް އޭނަ ނަމާދުގަ މަރުވުން ލެއްވި ﷲ ތަޢާލާ. ޢަރަފާތް ބިމުގަ ލެއްވި. ކިހާ މާތް ތަންތަން މީ. އިޙްރާމުގެ ޙާލަތުގަ މަރުވުން އެ ވަރަށް ބޮޑު ނަސީބެއް އެވެސް. ނުވަތަ މަދީނާގެ މަރުވުން އެވެސް ބޮޑު ނަސީބެއް. މަދީނާގެ މަރުވާ މީހުން ޝަފާޢަތް ލިބޭނެ ކަމުގައި އޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ. އެމަ އެ ދުޢާ ކުރުމަކު މައްސަލައެއް ނެތް. ދުޢާ ކުރުމަކު މައްސަލައެއް ނެތް. ހަމަ ފެންނަނީ ބޮޑު. އެއީ ބޮޑު ބިދުޢައެއް. ކަންޒުލް ޢަރުޝް، ފުރަތަމަ ކަންޒު އެ އުރުދޫން އިސްތިޢުމާލު ކުރާ ލަފްޒެއް އެ އުރުދޫ ބަހުން. އެއީ ބުރެލެވިން ހަދާފައި އެއްޗެއް. ބުރެލެވިން ހަދާފައި އެއްޗެއް އިންޑިއާ ބަޔަކު. އޭގެ ހުރި ޝިރުކު، ގިނައިން ހުރި ޝިރުކު. އެފަދަ އެއްޗީގެ ހުރި ގިނައިން ﷲ އަށް ޝަރީކު ކޮށްފަ ހުރީ. މީހުން ހަދާ ކިހިނެއް ޝަރީޢަތުގެ ކަމެއް މީހަކަށް ހެދޭނީ؟ ހަމަ ޤުރުއާނުން ތިން ހަތަރު ސޫރަތް ޖަމާކޮށްލާ މިވެނި ނަމެއް ކިޔާފަ، މީ ކިޔާފިއްޔާ މިތަން މިތަން މިތައް ސަވާބެއް. އެހެން ނެހެދޭނެ އެއްވެސް އިންސާނަކަށް. ކިހިނެއް ކަނޑައެޅޭނީ މީހަކަށް ހުރެފަ މި ސޫރަ ކިޔަވައިފިއްޔާ މިތަން މިތައް ސަވާބެއް ލިބޭނޭ؟ ﷲ އާ އެކަލާނގެ ރަސޫލާ ފިޔަވާ އެކަން ނުބުނެވޭނެ އެއްވެސް މީހަކަށް. ނުބުނެވޭނެ. އެ މަނާ ކަމެއް. އެހެން ބުނެގެން ނުވާނެ. ދަލީލެއް ނެތިއެއް. މިހާރު ބައެއް ޙަދީޘްފުޅުތަކުގެ އެބަހުރި މިސާލަކަށް، قل هو الله أحد، އިޚްލާޞް ސޫރަތް. އެ ސޫރަތް ކިޔަވައިފިއްޔާ، އެ ސޫރަތް އެއީ ޤުރުއާނުގެ ތިންބައިކުޅަ އެއްބައޭ. ތިންބައިކުޅަ އެއްބަޔަށް ހަމައޭ. މައްސަލައެއް ނެތް. އެއީ ކީއްވެ؟ އެ ސޫރަތުގެ އޮތީ ތައުޙީދު. ޢިލްމުވެރިން ބަސްވެފަ އޮތީ ޤުރުއާނުގެ ޙުކުމްތައް ތިން ބަޔަކަށް. އޭގެ ތެރެއިން އެއްބައޭ ތައުޙީދު. އެހެންމަ ތިން ބައި ވީތާއޭ. ދެން މިސާލަކަށް ސުވާލުގައި މީހަކު ތިން ފަހަރު ޤުރުއާން ކިޔަވައިފިއްޔާ ޚަތިމު ކުރި ފަދައިން ވާނެ ހެއްޔޭ އޭނާ؟ ނުވާނެ. ޚަތިމު ކުރި ފަދައަކުން ނުވާނެ. އޭނަ އެފަދަ ސަވާބެއް ދެއްވަފާނެ ކަމަށް ޚަތިމެއްކޮށް ކީ ކަމަކަށް ނުވާނެ. ހަމަ އެފަދައިން މިސާލަކަށް މީހަކު ޟުޙާ ނަމާދު، ފަތިސް ނަމާދު ކޮށްގެން އިން ތާނގަ އޭނާ ވުޟޫ ނުގެއްލި ޒިކުރު ކުރުމުގަ އިނދެފަ، އިރު އެރީމަ އޭނާ ޟުޙާ ނަމާދު ކޮށްގެން ގެޔަށް ދިޔާމަ އޭނާ އެދަނީ ޙައްޖަކާ ޢުމްރާއެއްގެ ސަވާބު ހިފައިގެން. ޙައްޖަކާ ޢުމްރާއެއް. އަދި ތިމަންކަލޭގެފާނާ އެއްކޮށް ކުރި ޙައްޖަކާ ޢުމްރާއެއްގެ ކިހާ ބޮޑު ސަވާބެއް. އެކަމަކު އޭނަ ދެން ފަރުޟު ޙައްޖު ކުރި ކަމުގަ ވާނެތަ؟ ނުވާނެ. މިފަދަ ވާހަކައަކީ ޙަދީޘްފުޅުތަކުންގެ ޒަރީޢާ އެފަދަ އެއްޗެއް ބުނެވޭނެ، އެހެން ނުބުނެވޭނެ. މިސާލަކަށް ޖަވާހިރުލް ޤުރުއާން ކިޔާފަ މީހަކު ހަދާފަ އޮތް އެއްޗެއް ހަމަ ޤުރުއާނުން ސޫރަތްކޮޅެއް ނުވަތަ އާޔަތްކޮޅެއް ނަގާފަ މީތި ޤުރުއާނުގެ ޖަވާހިރޭ މީ. މުޅި ޤުރުއާނުގެ ޖަވާހިރުކޮޅު މީނަ ނަގާ ހޮވާލާފަ ދެން ހުރި ޖަވާހިރެއް ނޫން. އެ ވަރަށް ގޯސް އެއްޗެއް. އެގޮތަށް މީހަކަށް ނުބުނެވޭނެ، އެއްވެސް އިންސާނަކަށް ހުއްދަވެގެންނެއް ނުވޭ. ކޮންމެއަކަސް އެއީ މީހަކަށް ބުނެވޭނެ އެއްޗެއް ނޫން. އެ މީތި ކިޔާފިޔަކާ މިހެންނެއް ނުވާނެ. ދެން އެބަހުރި މިސާލަކަށް އާޔަތުލް ކުރުސި ކިޔާފިޔާ މިހެން ކޮންމެ ނަމާދެއްގެ ފަހުން އާޔަތުލް ކުރުސި ކިޔަވާފިއްޔާ، އޭނަޔާ ސުވަރުގެޔާ ވަނުމާ ދޭތެރޭގަ މަރު ފިޔަވާ އެހެން އެއްޗެއް ހުރަހަކަށް ނެތޭ. އެއީ އެ ފުރަތަމަ އޭގެ މުރާދަކީ ހަމަ ކޮންމެ މީހަކު އާޔަތުލް ކުރުސި ކިޔާގެންނެއް ނުދާނެ. އޭގެ މުރާދަކީ އެއާ އެއްގޮތަށް އެއީ ހަމަ لا إله إلا الله. لا إله إلا اللهގެ ވާހަކަ އޮތީ އާޔަތުލް ކުރުސީގަ. ﷲގެ ތައުޙީދު އޭގެ ބަޔާންވެގެން އޮތީ. ތައުޙީދު އެއަށް އިޤުރާރުވެ އޭގެ އަންގަވާފައިވާ ގޮތަށް ކަންތައް ކޮށްފިޔާ ޝައްކެއްވެސް ނެތް އޭނަ ވަންނާނެ ސުވަރުގެ. އެގޮތަށް މިސާލަކަށް ޤަހްރުލް އަޢުދާ ކިޔާފަ. އެއީ ދުޝްމަނުން އަނެއް ފައްސާ އެތި. ޤަހްރުލް އަޢުދާގެ މާނައަކީ ދުޝްމަނުން ފެއްސުން. ދުޝްމަނުން ފެއްސުން. އެ ހަމަ އެކަހަލަ އެއްޗެއް ހަދާފަ ހުރި އެއްޗިހޭ، ހަދާފަ ހުރި އެއްޗިހޭ. އިންސާނުން އަމިއްލަ އަތުން ހަދާ އެ އެއްޗިހި ގިނައިން އައިސްފަ ހުރީ އިންޑިއާއިން އައިސްފަ ހުރި އެއްޗިހޭ. ކުރިން ބުނެވުނު ފަދައިން އިންޑިއާގަ އޮވޭ ބުރެލެވިންނޭ ކިޔޭ ބައެއް. އެމީހުން ގެންގުޅޭ އެއްޗެއް. އަޅުގަނޑު ދެކުނު އެމީހުން އަތުން މި އެއްޗިހި. އެ ބުރެލެވިންނަކީ ދުނިޔޭގެ މިހާރު ތިބި ހުރިހާ ތަހުގީގުގެ ބޮޑެތި ފުންނާބު އުސް ޢިލްމުވެރިން ފަތުވާ އެދެއްވަނީ އެއީ މުޝްރިކުންނޭ، މައްކާގެ މުޝްރިކުންނާ އެ މީހުންނަކާ އެއްވެސް ފަރަގެއް ނެތޭ. ކިހާ ބޮޑު ފަތުވާއެއް އޮތީ ދީފަ. ހަމަ އެމީހުންގެ ކުރިން ވެސް ފެންނާނެ މި ޒިޔާރަތް ހަދައިގެން އެމީހުން ނަދުރު ބުނުމާ އެ ހަމަ ސީދާ އެމީހުން ކަންތައް. އަނެއްކާ މިސްކިތްތައް ކުރީގަ ހުރިހާ ތަނެއްގަ ބިނާ ކުރެވިފަ ހުރި ގަބުރުސްތާނު ތެރޭގަ. ދިވެހިރާއްޖޭގަ ހަމަ އެމީހުންގެ ފަރާތުން އައިސް ހުރި އެއްޗިހި. އެމީހުން ހުންނާނެ މިސްކިތުގެ ގަބުރުސްތާނު ކައިރީގަ އޮންނާނެ. އެހެން ނޫނީ ކޮންމެސް ގަބުރެއް އޮންނާނެ ވަލީވެރިއެކޭ ކިޔާފަ މިސްކިތު ތެރޭގަ. އެއީ އެމީހުން. ދެން މި މައުލޫދު ކިޔުމާ، ޞަލަވާތް ފާތިޙާ ކިޔުމާ، ޤުރުއާން ޚަތިމު ކުރީމަ ގެންގޮސްދިނުމާ، ގެންދިޔުމާ، އެ ކެއުމަށް ފަސޭހަކަން އެމީހުންގެ ބޮޑެތި މީހުން ހަދާފަ ހުރި އެއްޗިހި އެއީ. އެތާ އަހުލުއްސުންނާ މީހުން ބުނާނެ އެމީހުން އެ ކެއުމަށް ފަސޭހަކަން އަތުން ފައިން މަސައްކަތެއް ނުކުރަން ވެގެން މީހުން މަގުފުރައްދައިގެން އުޅޭ ބައެކޭ. އެމީހުންނަށް ޖެހޭ ކުކުޅު ހަދަން ޖެހޭ، ކުއްޖަކު ޤުރުއާން ޚަތިމު ކޮށްފިއްޔާ، އެތަނަށް ގެންނަން އެބަ ޖެހޭ އިމާމް، ބޮޑު އިމާމް. ގެނެސް އޭނާ ކުކުޅު އަދި ފައިސާ ކޮޅަކާއެކީ. ދެން ޞަލަވާތް ފާތިޙާ ކިޔުމަށް. އެމީހުންގެ ފަރާތުން އައިސް އޮތް ކަންތައްތައް މިތާނގަ މިއޮތީ އެ ބިދުޢަތައް، ޚުރާފީ ކަންތައްތައް އެއީ އިންޑިއާގެ ބުރެލެވިންގެ ކިބައިން އައިސް އޮތް އެއްޗެއް. އެ އަޅުގަނޑުމެން އެތަނަށް ދިޔާމަ ފެނިއްޖެ މީހުން ކިބައިން މި ހުރިހާ އެއްޗެއް. މި ހުރިހާ ކަން މިތާނގަ ހަމަ ކުރީއްސުރެ ކުރެވެމުން އަންނަ ގިނަ ކަންތައްތައް އެމީހުން ކިބައިން ފެނިއްޖެ. ތައުޙީދުގެ އަހުލުވެރިންގެ ތެރެއިން ދޭ މިހާރު އަހުލުއްސުންނާ މީހުންގެ ތެރެއިން މިކަހަލަ ކަމެއް ފެނޭތޯ ބަލަން. ނުފެންނާނެ. އެކަހަލަ ބިދުޢަ މުންކަރާތެއް ނުފެންނާނެ. މިއިން އެއްވެސް އެއްޗަކަށް ސުންނަތުން ނުވަތަ ޤުރުއާނުން އެއްވެސް ދަލީލެއް އެބައިންތަ އެކަން ކުރާން؟ އަޅުކަމެއް އަޅުކަމަކަށް ނުވާނެ ދެފަރާތުން ދަލީލެއް ނެތިއްޔަކާއެއް. މީހަކަށް ހަމަ ހުރެފަ ނުބުނެވޭނެ މީ ދީނީ ކަމެކޭ، މި ކުރާށެކޭ، މިތަން މިތައް ސަވާބެކޭ. އެއީ ބޮޑު ބޮޑު ފާފައެއް އޭނާ އެ ކުރީ. ބޮޑު ބޮޑު ފާފައެއް. ނަރަކާގެ ތަންމަތި ފެތުރީ އޭނާ އެ. ނަރަކާގެ ތަންމަތި ފެތުރީ އޮތީ ޙަދީޘްފުޅުގައި އެހެން. ކޮންމެއަކަސް ބޭފުޅުންނޭ، މި ދީނީ ކަންތައްތައް ދީނީ ކަންތައްތަކަށް ވާނީ ﷲ އާ ރަސޫލް އެންގެވި ގޮތަށް އެކަން ކޮށްގެން. އެހެން ނޫނީ ނަޖާތެއް ނެތް، ނަޖާއެއް ނެތް. އެހެން ނޫނީ ވެދާނެ މި އާޔަތުގަ މި ވާގޮތަށް ކީރިތި ޤުރްއާނުގަ ﷲ ވަޙީ ކުރަނީ، عاملة ناصبة تصلى نارا حامية. ދުނިޔޭގެ ވަރުބަލިވަންދެން އަޅުކަން ކުރި މީހަކު ޤިޔާމަތްދުވަހު ގޮސް ނަރަކަޔަށް ވަނީ. ކިހާ ބޮޑު އަބާއްޖަވެރިއެއް އޭނައަކީ. ދުނިޔޭގެ އޭނަ އުޅުނީ ހަމަ އަޅުވެރިއެއްގެ ގޮތުގަ އެހެރަ ޢަމަލުތައް ކުރީ ކުރަމުން އެހެރަ ދިޔައީ ވަރުބަލިވަންދެން. އެކަމު ޤިޔާމަތްދުވަހުގަ ނަރަކަޔަށް ވަނީ. އެއަށްވުރެ ބޮޑު އަބާއްޖަވެރިޔަކު ވޭތަ؟ ނެތް. އެފަދަ މީހަކަށް ނުވޭތޯ މަސައްކަތް ކުރާށޭ. އެއީ ކީއްވެގެން އެހެން ވާން ޖެހުނީ؟ އޭނަ އަޅުކަން ކުރަމުން ދިޔައީ، އެކަމަކު އޭނަ ކުރި އެއްވެސް އަޅުކަމަކަށް އޭނަ ދަލީލެއް ނެތް ހޯދާފައެއް ޤުރުއާނާ ސުންނަތަކުން. އޭނަ ކުރީ އޭނަގެ އެދުރުން ބުނި ގޮތަށް ނުވަތަ އޭނަގެ އަމިއްލަ ރައުޔަށް ފެނުނު ގޮތަށް އެކަންތައް ކުރަމުން ދިޔައީ. އެ ނުވާނެ އަޅުކަމަކަށް. ފުރަތަމަ ބަޞީރަތުގެ މަތީގަ ކޮންމެ މީހަކުވެސް ﷲ އަށް އަޅުކަން ކުރަން ޖެހޭނެ. ކޮންމެ މީހަކުވެސް ބަޞީރަތުގެ މަތީގަ އޭނަ ހޯދަން ޖެހޭނެ ތިމަންނަ ނަމާދު މި ކުރެވެނީ ކީއްވެގެންތޯ، ކީއްކުރަން ކުރާ އެއްޗެއްތޯ މީ ދެނެގަންނަން ޖެހޭނެ. އެ އެނގިގެން އޭނަ ކުރަން ޖެހޭނެ ނަމާދު. ނޫން މީހުން ކުރާތީ ކުރީމަކާ އެއަކުން އެއްވެސް ފައިދާއެއް ނުކުރާނެ. މީހުން ކުރާތީ ކުރީމަކާ. ކޮޕީ، ގިނަ މީހުން މި ކޮޕީ. އަޅުގަނޑުމެން ފެނޭ، އަޅުގަނޑުމެން މިސާލަކަށް ބައެއް ކަންތައްތައް ސުންނަތުން ސާބިތުވާ ގޮތަށް އަޅުގަނޑުމެން މި ކުރަނީ. ކައިރިގަ ހުންނަ މީހާ އަޅުގަނޑުމެން ކުރާ ގޮތަށް މި ކުރަނީ. އެއްވެސް ދަލީލެއް ނެތް.